హాయ్! మేము మొత్తానికి వందే భారత్ ఎక్కేసామండి. అవునండి. సికింద్రాబాద్ నుంచి తిరుపతి వెళ్ళే వందే భారత్‌లో మేము నెల్లూరు వరకు వెళ్ళామన్నమాట. ట్రైన్ సీటింగ్ చూసారు కదా! అచ్చు సూపర్ లగ్జరీ బస్‌లో సీటింగ్ లాగా ఉంది. కంఫర్టబుల్ గానే ఉంటుందండి బస్‌లో కూర్చున్నట్లు. ఇకపోతే స్పీడ్ అయితే బానే పోతుంది. సౌండ్స్ అయితే ఉండవు మనకి. జర్కులు, బ్రేకులు ఇలాంటివి ఏమి ఇబ్బందులు ఉండవు. నేను కృష్ణ, విధాత్రి మా అక్క కొడుక్కి బుక్ చేస్తే లాస్ట్‌లో 5 సీట్స్ ఉన్నప్పుడు బుక్ చేసేసరికి 3 దిక్కులకి వచ్చాయండి. 2 వెజ్, ఒక నాన్ వెజ్ ఆర్డర్ పెట్టాము. ఇలా వెజిటేరియన్‌కి 2 వడలు, ఉప్మా, కేసరి, సాంబార్ ఇచ్చాడు చట్నీతో. అలాగే ఒక బిస్కెట్, తర్వాత ఒక చాయ్‌కి మిక్స్ ఇచ్చారు. పెద్దగా తినలేదు పిల్లలైతే. ఇకపోతే నాన్ వెజ్ అయితే చాలా టేస్టీగా ఉంది. 2 లవ్ షేప్ కట్లెట్స్ ఇచ్చారు. ఒక ఆమ్లెట్, 2 బ్రెడ్ స్లైసెస్. ఆమ్లెట్ చాలా హెవీ ఆమ్లెట్. ఇకపోతే కెచప్, బటర్, బిస్కెట్, చాయ్ మిక్స్ ఇచ్చారు. అక్క చెల్లెలు దారి పొడుగు అసలు కూర్చోనే లేదు, తిరుగుతూనే ఉన్నారు. నాకు తప్పదుగా, మీకు తప్పదు. సబ్స్క్రైబ్. బాయ్.